ပရိသတ်များလို့မင်္ဂလာပါ Slow Wine Channel ကနေပြီးတော့ပရိသတ်တွေအားလုံးကိုပြန်လည်ကြိုဆိုလိုက်ပါတယ်ဒီနေ့မှာကျွန်တော်ရဲ့ Channel လေးကနေတင်ဆက်ပေးသွားမယ့်ဇာတ်လမ်းလေးကတော့ဆိုင်ရီသူအမေရိကန်ရေးသားထားတဲ့ဂမ်ဘီယာမောင်ဖုံးနဲ့မြစ်ဆောက်နမိတ်စာဆိုတဲ့ဇာတ်လမ်းလေးကိုတင်ဆက်ပေးသွားမှာဖြစ်ပါတယ်တင်ဆက်မှုလေးကိုမစခင်မှာပရိသတ်တွေကကျွန်တော်ရဲ့ Channel လေးကို Like and Subscribe လုပ်ထားပြီးတော့ကျင်းသမျှတွေကိုသိနိုင်အောင်လို့ဘေးနားက Notify Bell လေးကိုလည်းနှိပ်ထားပေးကြပါဦးဗျာကဲကြဆိုရင်တော့တင်ဆက်မှုလေးကိုစလိုက်ကြရအောင်ဗျာဟေးဒီကအနှံ့ရမှွေတဲ့ဖုံးလာနေတယ်။မြေအောင်ကျမ်းပြင်းပါလေများပြားလာတဲ့တစီသေးရဲ့ကြက်စားနေကြတယ်။အဲ့ဒီလိုရှေးမီနောက်မီလူကြီးတွေကပြောလို့ရှိတယ်။ချိုးဆန်းနေမကောင်းဆိုးဟာတကောင်ကအဲ့ဒီမြေကိုစောင့်နေတယ်။ပြီးတော့ရမ်းဆောင်လောင်နေတဲ့လက်အောက်ခံဝင်းကြီးတွေလည်းရှိကြတယ်။မြေရဲ့နာမည်ကတေမင်းတမန်ဖြစ်။အဲ့ဒီမြေကြီးရဲ့အလုံးမှာရွာငယ်လေးတွေများပြားစွာတည်ရှိတယ်။ဖျားများအဖြစ်ရွာပေါင်း20ကျော်ခန့်ရှိပါတယ်။အဲ့ရွာရီအားလုံးကမြေကြီးကိုအဓိကအားထားပြီးဝမ်းစာအတွက်နေစဉ်ရက်ဆက်ငါးဖမ်းကြရတယ်မြစ်ဆိုပေမဲ့အနှဲငယ်သာကျဲပြန်ပြီးရေစီးရီလာကအားဖြော့လာပါတယ်ဒါကြောင့်လဲငါးဖမ်းလေးတွေကရေစုံရေစံကိုအခက်အခဲမရှိရဲကူစွာတွားရောက်နိုင်ပြီးတော့အဆအဆရာရာအစဉ်ပင်နေခဲ့ကြတာပေါ့အဲ့ဒီမြေနယ်မြေကလည်းတခြားမဟုတ်လက်ရှိကာလမှာရွာသူရွာသားတွေပေးထားခြင်းသာဖြစ်တယ်ဟိုးလုံငယ်တွေနှစ်ပေါင်းများစွာကတော့နေရီစင်မြေလိုအမိတွင်နေဘာကြောင့်လဲဆိုရင်အဲ့ဒီမြက်သေးကကြီးကိုမမမချမ်းဖြစ်နေတဲ့သူတွေတောက်သုံးမယ်ဆိုရင်ယောဂဘုရားအရှင်းပြောက်တယ်လို့ယုံကြည်ကြတယ်။ဒါအပြင်ထူးခြားချက်အနေနဲ့ကမြေကြီးကိုယောက်ျားသားတွေကသာခတ်ယူနိုင်တာပါပဲ။မြက်သေးကိုလည်းထို့အတူယောက်ျားသားတွေပဲဆင်းလို့ရပြီးငါဖမ်းယူနိုင်ပါပြီ။အဲ့ဒီမြေကိုနှကောင်းနှမြက်ကြီးစောင့်ရှောက်ကြပြီးမိမသားတွေရေထဲမဆင်းဖို့ကိုလည်းရွာလူကြီးတွေကတင်းတင်းကြပ်ကြပ်ကန့်သက်ထားကြတယ်။မြေကန်းစားဒီမှာဆိုရင်လည်းနှကောင်းတန်တန်ကြီးရှိကြတယ်မနမုန်နေမီဆိုတဲ့အမွေးတိုင်ဖျောင်းနိုင်နေပူစော်ပတာကြတဲ့စုံလင်လှတဲ့စပွဲစားတော့ပွဲတွေအနည်းနာကဖြတ်သွားရုံများနဲ့ငွေရနကထုံသိမ့်နေပါလေ။ရွာသားတွေယုံကြည်ကြတဲ့အတိုင်းလေမြေကြီးကတကယ့်ကိုအစွမ်းထန်လာတယ်။ဒါပေမဲ့တရက်မှာတော့မြစ်စိတ်ကန်းတဲ့နေရာမှာသားဖြစ်သူရေကူးနေခြင်းကိုမြစ်ကန်းဘေးကဒေါ်လာကြီးတယောက်စောင့်ကြည့်နေခဲ့ပါလေ။အချိန်တစ်ခုချီစောင့်ကြည့်နေရကခဏကြာတော့ကဲပေါင်းကဲရောပေါင်းကျမသားလေးရင်နေနေလို့ပါဆိုတဲ့အတန်ကမြေကမ်းပြီးမှမတုံးမချင်ထွက်ပေါ်လာခဲ့ပါလေ။ဒါပေမဲ့အနားမှာလည်းလူသူတယောက်ပင်မရှိရကြောင်းမိသူများမကြားခဲ့ကြပါဘူး။ဒါကြောင့်ပြဿနာအစကပေါ်လာခဲ့ရလို့ထင်ပါရဲ့။တောင်းကြတဲ့အထိဒေါ်လာကြီးအော်ခဲ့ကအကူကြီးတောင်းနေပေမဲ့ထူးခြားမှုမရှိတဲ့အတွက်အစိုးမှတော့မြစ်သေးကိုကိုယ်တိုင်ခုံချလိုက်ပြီးသားဖြစ်သူကိုကယ်တင်ခဲ့ပါရဲ့။ဒီလိုနဲ့ပဲသားမီးနှစ်ယောက်အရိဖြစ်ဖြစ်ကိုရှိုးဝှက်လာကြရကနေနောက်ရက်မှာတော့ဒေါ်လာကြီးတယောက်ကံရောင်၆ချောင်းတွေဖြစ်ပြီးညရောက်တာနဲ့တရေကြီးမိစာကြီးမလာနဲ့ဆိုပြီးအော်ခဲ့ကအပြားတက်ပါလေရောတရေချဲမှုမဟုတ်တော့ဒေါ်လာကြီးတယောက်အစားမဝင်အိမ်ပြောတွေဖြစ်ပြီးတဖြည်းဖြည်းလုံးမပါခဲ့ပါရီခန္ဓာကိုယ်ကလည်းပိန်ချုံးလာပြီးအရိုးပေါ်အခြေတွေသာကြံရှိတာကြောင့်ဆေးစရာတွေလည်းကုသပြီးမရဘဲဖြစ်နေခဲ့ပါရီအဲ့ဒီကိစ္စတွေဖြစ်ပြီးမကြပါဘူးရက်ပိုင်းလောက်ရောက်တော့ရက်ပိုင်းလောက်ရောက်တော့ဘာဆက်ဖြစ်သွားလဲသမီးပလက်ဝိုင်းနေတဲ့တောင်ယာလေခွင်းထဲမှာလူငယ်တဦးနဲ့ရွာခံတယောက်စကားစမြေပြောနေခဲ့ကြပါလေ။အဲဒီလူငယ်ရဲ့စကားကြောင့်ရွာခံဦးလေးကြီးက"ဒါတော့စိတ်မကောင်းစရာပါကွာ။ဒေါ်လာကြီးဆုံးသွားတယ်။သူ့သားလေးကတော့သနာစရာအတော်ကောင်းတာလေးကွာ။နေနေကြကြငိုယိုနေပြီးမစားနိုင်မတော့နိုင်ဆိုရဲ့။ရိနောက်ဆုံးကံကြောက်လာတဲ့ဆရာတော်တစ်ပါးကဖုန်းကြီးကြောင်းမှာခေါ်ပြီးကျွေးမီးစောင့်ရှောက်ထားတယ်လို့ပြောတယ်။အဲဒီနောက်တော့ရောဘာလို့ထူးထူးခြားခြားဆက်ဖြစ်နေလဲဗျ။အရင်နောက်ပိုင်းမှာမြေကစပြတ်တော့တယ်။နှကောင်းနဲ့မြက်ဒီမဆောင်းလျှောက်တော့တဲ့အပြင်ညတကောင်ကျော်မြေဘက်ကနေချောက်ချားဖွေရနာနာဘွားရီရဲ့အတန်တကြီးတွေနဲ့အော်တန်တွေကိုကြားရတယ်ဆိုတဲ့သတင်းကငါတို့အိုးဝါရတွေ့ရတော့ထိတ်လန့်စီခဲ့တယ်။တချို့သူတွေဆိုရင်ကိုတွေ့ကြုံနေရတွေရှိရလို့ပြောကြတယ်။ဒါမှလည်းမယုံကြည်တဲ့သူတွေကပုံများကြပါလေ။ဂျာနေရဲ့အခုကိစ္စတွေကိုဦးလေးကကာယကံရှင်မိသားစုပြောပြလို့သိရတာအခုပြောပြနေရတာလွန်ခဲ့တဲ့နှစ်ပေါင်း90ကျော်ကိစ္စပါရင်းနေတဲ့ကလေးဆိုတာဦးရဲ့အဖိုးလေဦးကိုဖေကပြောပြတယ်ဒါကြောင့်ဖြစ်ကြောင်းကိုစီကိုတည်နေရတာကွယ်အမေကတော့ဦးကိုမွေးရဲ့ချင်းမိလူနေမှာပဲစုံမသွားတယ်ဟောဟုတ်လားဗျာဒါဖြင့်ကြုံစီမကောင်းပါဘူးဗျာရွာကဦးလေးကတပ်ဖင်းရှည်တစ်ချက်ချလိုက်ပြီးတော့အဖိုးကတော့သူ့မိခင်စုံမသွားကလေးကစိတ်မနှံ့တဲ့လူမျိုးဖြစ်သွားတာတခါတလေစိတ်ထပေါက်တဲ့အခါမျိုးတွေမှာတော့ညချဲမှာမိစာကြီးရှိရဲ့မိမျက်နှာမတော်နေတယ်။ငါ့ကိုလည်းစားဖို့စောင့်နေ
အမေလည်းရေထဲမှာရှိရလို့ပြောပြီးသွားကယ်မယ်လုံနေလို့ရွာသားတွေကကြိုးထုတ်ထားရသည်အချိန်လေးမနေတော့ဘူးအဖိုးကိုကြိုးထုတ်ထားတာမြင်တဲ့အခါမှာဦးရဲ့ဖေကအယမ်းတော်ကြီးခံစားရတယ်လို့ပြောတယ်ဒါပေမဲ့ဖြစ်ပျက်ကိုသိနေရောလဲအောင့်နေရတာပေါ့ငါးလလောက်ကြာတော့အဖိုးလည်းစိုးမသွားခဲ့အချိန်ခုကစားပြီးအခုချိန်ထိမြေကမ်းမောင်းကိုလူတွေမသွားရဲကြဘူးဘယ်ကိစ္စလဲရှိသေးရဲ့လာနေငယ်တော့ကြတော့ငါးဖန်းလေးပြီးစတင်ပြီးပြောင်းလာခဲ့တယ်။ပြောင်းသွားတဲ့လေးရဲမှဆိုရင်တင်ဖေးရဲတမောင်ဆွေရဲညီကိုနှစ်ယောက်ငါးဖန်းပြီးရွာကိုပြန်ရောက်မလာကြတော့။တောင်းအားကလည်းနိုင်ခင်းချိန်ပေါ်ပဲညနေဆောင်ဆိုတော့ပမောင်ကြီးပြန်ရောက်ကြမှာပါလို့ရွာသားတွေကထင်နေခဲ့သေးတာ။ဒါပေမဲ့တော်တော်မှောင်နေတဲ့အထိပြန်ရောက်မလာကြဘူးကွာ။ဒါကြောင့်မေးရွာသားတွေတိုင်ပင်ပြီးအဲ့ဒီညီကိုနှစ်ယောက်ကိုရှာဖေးဖို့မြေထဲဆင်းပြီးရေစုံရေဆန်မှရှာကြတယ်။အရေးအယောင်ကိုတော့မတွေ့ကြဘူးလေကွာ။သူတို့တွေ့ရဆိုလို့ကျိုးပဲ့ပျက်စီးနေတဲ့တေရစီကိုပဲတွေ့ခဲ့ကြတယ်။ဒါဆိုရှာဖွေသူတွေကရောအန်ရီကင်းကင်းပြန်ရောက်လာကြတယ်ပေါ့။သူတို့ကတော့အန်ရီကင်းဆိုပြန်ရောက်လာကြတယ်။ဒါပေမဲ့ငါဖန်သွားတဲ့လေတွေအဲ့ဒီအချိန်ကစပြီးနေရန်ကြီးပါပျောက်ကုန်ကြတာ။ဒီရဆယ်စီငါဖန်ထွက်ကြမယ်ဆိုရင်တစီကတော့အမြင်လမ်းမှာပျောက်သွားကြစမင်းရှာတော့လည်းမတွေ့ဝဲကြီးရလဲသလိုဖြစ်နေရ။ကြာလာတော့လည်းဘသူမှငါဖန်မထွက်ရဲကြတော့ဘူး။ဘဝကမ်းမှာရှိတဲ့ဈေးဘက်ကိုတော့မတွားရတာနှစ်ပေါင်းတော့ကြာခဲ့ပြီကွာမြေဆောင်နဲ့မကောင်းဆိုးဝါးကလူတွေကိုရင်နေပြီးစားတောက်နေရလို့ဦးအဖတယောက်ကပြောဦးတယ်ဒါပြေဦးကရောလူတွေပြောနေတဲ့မြေထင်းကမကောင်းဆိုးဝါးမြင်ဘူးလားယဒီအစားကပြန်ပြောရမှာတော့စိတ်သိမ်းကြတယ်ကွာဦးအသက်20ကျော်အရွယ်ကောင်းအချိန်တော့ကတခါမြင်ဦးတယ်အဲ့ဒီရောကဦးရကျော်နဲ့ငါးဖန်းထွက်တဲ့အချိန်ကပေါ့ဒါဆိုမကောင်းဆိုးဝါးရဲ့ပုံမှန်တရံကိုရောပတ်မိသေးပြပြပါအောင်ဗျာ။တင်းရဲ့ပုံစံရွယ်စားကအချမ်းပြင်းအဖြစ်လူသားဆန်တဲ့ပုံစံနဲ့ကလေးရွယ်ကန်ရှိရင်အသွင်ပြင်ကတော့နောက်ကျောဘက်မှာလက်ကဲ့သို့အခွန်ပါပြီးတော့အစိမ်းရောင်ဆက်ပြောက်အရေကုန်နဲ့ဦးကောင်းထက်မှာအမြဲရည်ပြည့်ရှံနေတဲ့ပကံများပုံစံပါရှိရဲ့။ရှည်လျားတဲ့ဆွဲရီပိုင်းဆိုင်ထားပြီးသူကကြောက်ဖို့ရန်ကောင်းတယ်။လက်နှစ်ဖက်စလုံးမှာလည်းအယိုးရှိပြီးအောင်ငေါထွက်နေကြ။ဒါပြည့်လူသားစားပြီးပရိရဲ့ရန်ချွေတရက်တစ်စီရီကိုလည်းအမေပေးခိုင်းစီနိုင်ပြီးလူသားတွေရဲ့အတန်တွေကိုကြားဖို့ယုံများနဲ့တူညီစွာအတန်ပေးပြီးလှည့်စားနိုင်တယ်လို့ဦးရကျော်ပြောဘူးလေ။ဒါဖြင့်အဲ့ဒီတော့က तू ကဦးလေးကိုအနိုင်မပေးဘူးလား။ဦးရကျော်တို့ကရောအသက်ရှင်သွားကြလား။ तू ကလူတွေကိုစားလောင်နေတဲ့အချိန်မှာပဲဖမ်းဆီးတက်ပြန်တာ။ငါတို့ကတော့မတိုက်ခိုက်ဘူး။ကဲစားပေါ်ကနေရေထဲကိုငုံရှိုးသွားတာပဲမြင်လိုက်ရတယ်။ငါတို့လည်းပြီးရောငဆိုင်တို့ဖွဲ့အကြောင်းနဲ့ကင်းစွာငါဖန်ထွက်ကြပြန်တယ်။ဒါပေမဲ့ပြန်ရောက်လာနိုင်ခဲ့ကြောင်းအကြောင်းအရာတွေကိုစဉ်းစားပြီးခေါ်ကြည့်မယ်ဆိုရင်သူကဗိုက်စာနေတဲ့ချိန်မှာတိုက်ခိုက်အောင်ဖြစ်နိုင်မှာကိုခင်နကိုခင်နလာတော့လေဗျာတမင်းသားကြီးရောက်နေပြီတက်တော့လေအေးပါတင်ညွတ်ရငါဒီမှာဧည့်သည်တယောက်နဲ့စကားပြောနေရကွာဘယ်ဟာဧည့်သည်လဲဗျာကျုပ်ဘယ်သူမှလည်းမတွေ့မိပါလားခမောက်ကိုကြောမှလွှဲထားပြီးပစိုးတူတူဝတ်ထားတဲ့အနောက်ကမောင်မြတ်ပြင်စကားကြောင်းခင်သားပေးကိုပေးကြည့်လိုက်တဲ့အခါဟာခုနကကောင်လေးဘေးပြောက်သွားပါလေဒီမှာထိုင်နေရလေမင်းမလာခင်ချင်းရလေအခုဘေးပြောက်သွားတယ်နှကမ်းမီးပါပါနဲ့ရောလိုကြီးတစ်လုံးတွေထားတဲ့အသက်ငယ်ကောင်လေးခုနကဒီနေရာမှာရှိနေတာပါဟွန်းကိုခင်သားခမရလေအေးဘောဘာမအိပ်ဘူးထင်တယ်ကျုပ်ဆရာတွေကခမရတယောက်တွေစကားတွေပြောနေတာအနာမှာဘသူမှမရှိပါဘူးညာဒါမှဟုတ်သေးဘူးကွာကိုခင်လန်းဖြစ်ကိုကြည့်လိုက်ပြီးတော့တင်ညွဆိုသူနဲ့မောင်မြောင်းတွေမတိုင်ပင်ထားပဲအခြေချင်းဆောင်ကခေါင်းကိုအသာကုတ်လို့စဉ်းစားရကြက်နေခဲ့ကြတယ်။ဦးလေးတွေကမှားနေတယ်။မှန်ကဦးရကျော်ရဲ့အေးမြညာဆွမ်းကိုမိစ္ဆာကသူ့ကြောက်နေတာ။ဦးရကျော်ဆိုသူကအထက်လဲပညာရှင်တူဖြစ်တယ်။အေးမြညာမှာပေါပေါမြမြရှိခဲ့တဲ့အပြင်အောင်လန်းပညာတွေကိုအာနာဇတ်နဲ့ဇီဝိန်ချုပ်ပေးနိုင်တဲ့အထိပညာရည်မြင့်ပါတယ်။ဒါပေမဲ့မိစ္ဆာကောင်နဲ့ပညာချင်းပြိုင်တဲ့အခါအရင်မကောင်းဆိုးဝါးကောင်ရဲ့ပရိရေကျော်ဝင်းမှာရှုံးနေပြီးတေဘဲဝင်သွားခဲ့ရတဲ့ဦးရကျော်ကြောင့်ဘသူမှမသိကြဘူးစန္ဒာဟိမဲနဂါမင်းသမီးကိုသူ့လက်ကနေကယ်တင်ပြီးငါတို့ရုပ်ပြောင်းကွေကိုတောရောက်နှိမ့်နေရမယ်တကားသောပုပ်ကိုတင်ရအခုမူလနေအောင်ခေတ္တပြန်ပြီးနေပါကိစ္စတွေပြီးစီးရဲ့အခါတင့်စကားတိုင်းကိုဘကန်းကိုကျုပ်တို့ကူးလို့ရအောင်စီစဉ်ပေးပါမောင်ဖုံးပြောလိုက်တော့နန်းဝဲနန်းဆောင်တဲ့သူကခေါင်းကြီးအယိုတည်ပြီးပြန်လေထွက်သွားခဲ့ပါရဲ့အင်းဒါနဲ့ကျွန်တော်တို့ကမြင်းအောင်ကျမ်းမီကိုဘယ်လိုသွားကြမှာလဲဆရာ။မောင်မင်းတို့ကလည်းဟုတ်တယ်နော်ဆရာ။ရေကူးပြီးသွားလို့ရမယ့်ကိစ္စတော့မဟုတ်ဘူးဗျာ။ဘိုးတော်တို့စကားကြောင့်ဆရာဖုံးကပါးလေးတွင်ပြုံးလိုက်ပြီး
เนี่ยเที่ยวสู้ช้าสองสายจีโร่นี่เองอะไรเช่นมาเก้าสัปดาห์ก่อนนะฮะลูกน้องก็ตบปากว่ากูน้องเชี่ยนี่ไม่สุ่ยแต่เป็นตัวนี้ก็พิจารณาอยู่แค่ตัวยามาบอกเจ้าหน้าบ้านนี่ทั้งโบราณทั้งเจ้ามาพูดเสียได้ไม่รู้สายจีไรเจ้าชอบกินวิสุวิสินทาวีเลยจะลองดูทางเรื่องเงินดูกูมีจุดไหนอะไรเสียบงก็ลุงเงินเลี้ยงก็เปลี่ยนไปหลายปีก็จะเลี้ยงกันตาว่าดูข้อสุขเกินไรไป ลุงเอ๋เนี่ยตอนนี้เราเกรงอ่ะมันจะไปด่าโตจ้าวีน้อเสียชอบกินลุงเอ๋ยสักข้าวผู้ชายเนี่ยมาไม่ดูนี่เอาสโลเสียมาพ่อแม่กูอายุสั้นละแค่จ้าวีเขาด่าบอกว่ามันจะไปด่าโตจ้าวีผู้ชายเนี่ยมาไม่ดูจ้าวีไม่รู้ว่าอายุน้อเปียบเปียบบุเร่แต่เป็นตาวานีเปียเขาน่าเสียไอ้ช่วยก็ยังไงดีวะนะผู้ชายลุงเอ๋ยคนนั้นผู้ชายในชีพยาที่จีบีนั่นผู้หญิงดูยังเจ้าดีอ่ะมั้งสิวเจ้ามารมีน้องแข็งอะไร จะอาเก่าหนิยังไงเสียพ่อกันนี่พูดอ่ะไม่รำมาไปสู้ดูเนี่ยพ่อเอี่ยจี้อยู่เนี่ยตีเนี่ยนี่วิสุรอตีเนี่ยมาตีเราบุเบ้กว่ามาหูด่าเสียยี่เจ้าเดียร์เป็นยังสุรอเสียยี่ชีร้าวกูรอมีบ้าอุบิอ่ะว่าไม่ตัวจะเป็นนาฬิกาสีเก็บบุเบ้สุรอ่ะนี่โอ้จะเนี่ยมีอ่ะปากกิสาสีลมีอ่ะจีนยาวกูยาวหลายอย่างเลยกว่าว่าไม่ตัวจะก้าวจะเป็นลุงเอ๋ก้าวเลยยาวมาที่บีอ่ะ เที่ยวเที่ยวจูด้านหลังยังไงลุงเอ๋นี่ล่าจ้าวนะก็อายุเนี่ยมั้งรูปผิวสีเนี่ยกูเท่าไรพูดเดียวก็เดียวเลยเนี่ยก่อนนี้เป็นยังไงดีก็เส้นคือกูโจลงท้องเองถ้าจะเอาพัฒนาอุตสาหกรรมไอ้ขี้เชี่ยกูสาดิมีชาวยาเราไหมจะเป็นแรงคุณแล้วมั้งนี่ทำไมอ่ะพี่ทำไมอ่ะอาจารย์รู้เนี่ยน่ามาเลยเว้ยกูนี่พี่เชี่ยไปยังไงไม่เห็นกูไอ้ยี่จีจงเช้าก็ก่อนนี้ดีก็ตัวไม่สวยแล้วทวีเสี้ยกูรู้ดีมีตัวไหม โอ้ยอยากกูเจ้าเด็กฮะเพื่อนน่ารักกูเป็นยาเสพติดหรือกูยี่ปีอ่ะไม่รู้เพี้ยวเลยเนี่ยท่านนี้เจ้าเด็กไม่ยอมคุยน้องพี่ชั่วร้ายนะตัวน่าจะหนีไปเนี่ยที่อะไรก็พยายามมาหนีไปเพื่อนลูกเอ้ยเพื่อนลูกสาวลูกนี่แกอยากรับบ่เพี้ยคุณมาเป็นหัวหน้าอย่างไรจุ๊บไม่จุ๊บเสียบ่เพี้ยนี่ก็จุ๊บเจ้าอีกบ่เพี้ยจ้าสุดาวะไม่คุ้มเพี้ยนี่เลยเพื่อนมาบ่ตีอย่างเพี้ยโอเคเสียบ่จุ๊บพี่เจ้าก็เสียตีไม
ก็ได้คุยกับพี่มาเสียงได้เป็นตัวอย่างมองตาว่าเปลี่ยนไปเลยพี่เปลี่ยนก็น่าชังนี่แค่ใจจ้าพี่ย่ามองยังจีสุเรติจะไม่ใช่สองนี่จ้าจีไม่ผิดไปเลยย่าคนอะไรเชิงเงียบดอกเสียงมาฟงอ่ะท่ายังได้พี่ชินีก็แก้ไขกันคุณเอาเนี่ยมองไม่ดูว่าเหลือแต่อินสมารีที่ชาบีเซนท่าแต่ว่าเนี่ยนักการเงินก็พิจารณาไปตั้งทางนี้ก็พิจารณาไปนี่สิจะเนี่ยก็ทัดทางเก็บไปเลยนี่สิก็ย่าดอกเสียงมาฟงอ่ะอาจจะเสียจีไปเยอะไหม ง่ายยังไม่ยากโอ้ยเนี่ยบางมีอะไรก็คุณได้ยินเสียงมีก็สงสัยอะไรมีสาวเนี่ยด้วยคุณนี่อย่างกูมาพิมพ์มันอยู่จ้าอย่างไหนบ้างมาพอไม่เดียวแล้วพี่มาจ้าพี่เชิงพี่มาไม่มีอะไรกูอย่างกูว่าเนี่ยนั่นมีตัวมาจ้าอย่างไหนบ้างอ่ะพี่เปียกูเจ้าตีพี่บ้างไม่เป็นไรแต่กูจะพูดกันในบ้านพี่เอเชียนโลกตะกูยังไม่ใช่เรื่องบุษราบุพเพ่แล้วพี่เต็มอกไปเนี่ยมีกูมาก้าวสู่ว่าเด็กก็เอาเจ้าหนี้อะไรเจ้าตี เต็มอุตาเจ้าตีเจนาลีมาได้พี่บีเมสุยมูลาได้ตะโกรีเปลี่ยนเลยยาชีจิบุเจ้ากูนี่ไงถ้าเจ้าพี่บีบ้างไม่สากังสิโยเจ้าจะไปดูตามมาผมสักข้าเจ้าเลยมาชีเอ็นนะตาก็เต็มอุไม่สากังสิโยตาบุก็ไม่มาเมื่อกูว่าเจ้าเลยสุยไม่เอาชีวิตตามเสียริเส้นตาบุสุกูเดี๋ยวกูดูทำไมเจ้าดูปีนากูเจ้าดูอยู่เนี่ยถ้าเจ้าตีอันนั้นทำอยู่บีบ้างชิลามาเกี่ยวสารีเอจูเซกู เจ้าอยู่ต่างอยู่ไหนไหมแม่เนี่ยพี่ยามไม่สุ่ยที่อันนี้เต็นท์ตามมาดูด่ารีมาตุยมันยีนายเนี่ยนี่เมื่อกูเนี่ยทำให้กูต้องอะไรไหมคุณเอาเท่ากับตะการนั่งใช้กูใจดูพี่นายมาตานี่กูบอกตะการเรียกพี่นายมาเช่นเดียวเต็นท์ยีสายามเอ็กเคเคเรียกันเลยไม่ยีมาตัวไหนอ่ะชินิโอมาเนาะก็ไปเลยทำให้กูเรียนนี่อ่ะกูไปดูสายามเรียนสุราไปเปรียบเทียบกูบอกว่านี่อาทิตย์จะลงชีบเอา กูบอกกูตัวเจเนตุก้าไม่บอกบอลอะไรเงี้ยอันนู้นก็รับไปกูจะไปอยู่ตัวอย่างนี้ไหมไอ้เรื่องเป็นอะไรพี่มีสาวนั่งก็ช่วยเอาเต้าป้านี่เจ้าสาวยังไงก็ปีก้าถ้าเราหนีไม่กูด้วยก็รับไปดีไปก็ทำไม่กูด้วยก็รับไปเจ้าตีนู้นกูเจ้าชูที่มาถ้าเจ้าเจ้าอันนี้เอาไว้เฉยเต็นู้นตาลูกขอบีก็ข้อจ้าก็มาวิชาลีสาสายยังยังคือใส่บ้าปวดหัวไม่รู้อีสมารีเส้นเล็บพี่มีแล้ววะโอเคสิเจ้าดูอาหนงเส้นเล็บพี่หนีไปพี่
Kami, kasoye, hotel, mami tu ni tawa juga. Di sana boleh kalah lagi juga payah ni. Tawa biar mau tawa, mai sahaja. Atau tu ni sesa ni ni aja. Kau ye aja aja amian juga. Jodoh biar pun payah ni. Okay, bahasa. Okay, sahaja. Rayu biar biar jalan ni hotel juga. Ni minggu ye kalah kau juga payah lagi. Siapa pun dah, lah minggu ye kalah kau. Yang itu juga payah kerja baru. Karena jadi susah ni lain ada juga. Yang sih disuruh kau layak tidur ni, bangun ni dulu lor. Mau di pihak apa kembali? Lebih ni tak kelar lagi kena jari kah? Mampu ye paper cari tuai mah? Nama le lain ni saudara itu entu cari. Naya napa kau pemin layari? Tu yang ni ni agak pihak laga mahu jari. Lama ini sura kau siapa ngah? Cacing ye sahmi layari. Jauh tu web portal ni tu yang sih ni agak le. Contoh lari jauh jauh ni depan le way ni bi. Si lain yang tak kau pihak ni ye. ไม่มีกูพี่นี่แกผู้ตายนั่นแหละมีดวิญญาณเลยแล้วนายเสียชาวนาจ้าอย่างจะนี่ยาวๆต่อตามมาจะตีพี่ปุ๋ยยานาโก้ตีช้ามีแกจ้าอีตัวเองแม่ตีมือแม่เสียชาวนาจ้าอย่างเช่นจามีลาเนียตะโก้ล้มหน้าในช่วยกันโมดีโมบ้าเวจ้าลาบีจีจักแข็งชาวนาเกะตอนนี้กูปุ๋ยลาโก้ชอบไปอาวะไม่มาจีรีบาลีมีปาอุลากว่าจีสาลัยจ้าจงมาเราปาหุ่นเสียได้ไหม ยังไงบีมันนี่เจ้าตีเนี่ยมามีบีบ้านนี่แต่เขาบอกว่าแต่พี่เราบอกว่าอย่างนี้ตาว่าก็ตื่นเลยเช้ากันนี่นี่หมายถึงสกุลที่เราโทรได้ไหมไอ้สกุลว่ามันมีสิ่งไม่รู้อินเดียมีสิ่งส่วนนี้ขณะจามีบีเอ็นออกมาเจ้ากูยังไงแต่พัสดุจีไลบีไลน์ตะเพื่อผู้ชิงเปลี่ยนยาสับทับบอลนี่เจ้าบีอาจจะกูจีอ่ะอะไรหมายถึงสกุลก็นับผู้บอกว่าตื่นเป้าจะไปสกับพิชชาไลจะส่วนยังไง เจ้าพี่นี่สกุลจีด้วยนะพี่อยากคุยทับปอนด์ทักให้มาเลยทับปอนด์เราเรียกคุณไม่รู้ก็คุณคุยด้วยอีมีอะไรกันบ้างเจ้าคุยเป็นยังไงมาเลยเหี้ยงี้แกตัวเหี้ยสั่นลิ้วกูมาทับปอนด์สิ่งนี้ไอ้เนี่ยนี่บอกมาจ่ายคนนี้เหี้ยสั่นลิ้วกูเขามาบ้านผมอยู่ไหนแต่พัดเทนี่ตัวที่ก้าแล้วแค่ยี่สิบมิลลิเมตรเหี้ยงั้นบอกว่าอาตาปีจีแกมาเลยทว่าคนละกันอีกอย่างเลยบาลีกว่าอะไรไม่รู้ว่า เสียผู้นั้นสักข้าเจ้าตาว่าก็โอ้เสียเองไก่เงาะเจ้าสาวสามีน่ะเตี้ยคนนี้มากูยังชอบยิ่งสบีอันนี้จริงเลยตัวกูเปล่าจำยังไม่เป็นอันนี้เป็นเงินยิ่งโอ้กูไม่รู้พงษ์นั้นเสียยังอันนี้ชอบบอกอะไรเฉยเปียร์ยาชินเปียร์ทำโน่นเฉยอันกูรู้ต้องเป็นนี่เด็กกูสัวอันนี้อยากเป็นมีอยากจะเป็นช่วยช่วยเด็กตัวบ้าบ้าอันนี้เป็นการอีเดียสัวรู้จบเลยคุ้มอ่ะที่ยังเนี่ยแต่พ่อมาเราเสียมาพงษ์ก็เสียกูตั้งแต่ตัวนั้น อีเมียมูกาเจ้าอยู่เรื่อยที่เส้นทางนี้ภาษาไทยก็นี่แหละคุยทับปอนี่บีกูจะลงมาเลยอามาดูจีสูนี่กันเชื่อเลยแล้วมันมีอะไรจะช่างนี่ยากาคิดจะแยกใครบีบีอ๋อเป็นเวลาว่าบ้างไงมีอินเดียกว่าแต่ชุดอสมาอินเดียกูเรียกยิสเวกี้มาขณะจาระเป็นเวลาว่ากูเชื่อกูการีปงตันจิโรไลบีการาตะโพกูเชื่อไลเดียกฮะจะว่าบ้างมายิสเวทารีงาแต่เวลาบีช่วยเอาตะไปต้องหน้ากันเลย ถ้าเป็นลาวากันนี่เช่นหัวเปลี่ยนลงในมีจารึกกูชอบบอกสิ่งนี้มาเลยที่เราเนี่ยลาวาบอกว่าชอบบอกนี่มีจารึกเลี้ยงเนี่ยสิ่งกูเสียตัวเหี้ยเพราะยานในตะไคร้กงแค่เช่าหน้าปีเดียข้ามาโรสิ่งเดียร์มาสังหารปีแกสิ่งเดียร์บีแต่เป็นเจ้าหนี้ไม่ยอมจีดกันกูมีจีเลี้ยงเลยอะไรไม่ยอมจีก็เสียมาพงกูมีเนาะโดดอะไรจีสิ่งเดียร์กูต้องมีทางให้สิ่งพงกูอะไรไม่จีมีสิ่งกูจีก้าเจ้าก็ติงกูอันนี้เป็นผู้ทางให้ได้พ่อ ถ้าเจ้าเตียงอะไรอันนี้มาพิวเวกูแล้วกูตัวบาลูพิวบีแจมีกูพนักงานเปล่าเลยเจ้าไม่เอาจีอ่ะอันนี้แค่ทายาตัวเพื่อต้องดอกจีพิวบีอามาดูแลกูเปลี่ยนเลยวิญญาณตัวเฮดีบางคนอาจจะไม่รู้เนี่ยเสียชีวิตทำไมอยู่ตลอดจะแข่งจานได้ใช่ไหมล่ะมีอาศัยอย่างนี้แต่กูมีจุ้ยนี่อย่างเดียวมีอาจีอะไรได้ข้ามาเจ้าจะกล้าจีตะคุกูมีจุ้ยอะไรอย่างไรถ้าเจ้าหน้าอกก็ต้องไล่บีเป็นยาตามบ้องสงกูอธิจ่าจีชูไล่เดียข้า ทุกเจ้าสามยาสวรรค์เนี่ยแต่ก็ว่าเพื่อนมึงอย่างเป็นลูกยากุมาตุยกี่ยาวถ้าเจ้าที่มึงเลือกที่ใช้ชาวามีสิ่งไม่อายุพิวบีอาจจะเป็นกุจีวิญญาณไม่กุสามยาวนี่เองอนาคตเราเรียนรู้ในสิ่งที่กุตัดทางเข้ามาดีเสียเอ๋ไม่เอาตีกุลาบยาอาเมนตัวเด็กว่าไม่เป็นยี่นิตย์ละยี่นิตย์ต่อมากุมาอามันละกว่าสักครั้งเดียวเนี่ยเสียชาวนี่จะเรียกเสียเดียวไปช่วยช่วยเรื่องแต่งงานน่าจะเป็นกุสุชาวิญญาณลาบี นายมาเสียมาพงยังแต่งก็จ้าเลยยังเลยผู้ชายมาไม่ดูเนี่ยตาวะไม่รู้อะไรจะเชื่อ
กูเรียกอันนี้อันนี้ทว่าจะสวยแต่งกูจ้าวอะไรล่ะพี่ป๋าเองปัจจุบันเราอาลูทายาลาบีทว่าไม่เล่นนี่เลยใช่ไหมตาว่าก็ไม่สากันยังปรีเอลูตัดที่เป็นอะไรจอมาอาลูอธิบายไม่ละเกี่ยวตัวที่อาบอกยาวจุดนักการศึกษาอีกตัวลาบีรู้ป่ะที่เราเนี่ยตัวอายุกูเสียสามีมันตีตาเราหูทองอ่ะไปแล้วก็นับผู้บอกเต็มลาบีน้าอเมย์น้าอาณาอีนี่ยามาพี่ป๋านี่เลยมาเก้าเนี่ยงูยัดแต่แม่ทำยา กูเองช่วยเสียงอินสอบปกุริยากูยี่บีบ้าลาบีเวียนยาวลาเมียเปียบ้าอันนี้เรียกว่าการเวียนนาดียาการเวียนปีชาวะไอ้ลูกไม่เปียลาบีนับผู้บอกเจนชาเลยแล้วกูสวรรค์ก็จะการเวียนไล่ไปการเวียนไล่จากในสยามบุรีวิกาพีเปเลยกูเปียนตัวเขียนเนี่ยดูดิมาจ้างยี่สิบสองเดือนหน้าหน้าบ่าวไปน่าอุ่นใจมาเลยตัวก็พันสามกันวันนี้พี่นี่เองจ้ะที่จะเก็บเงินนี่เลยถ้าเราตัวก็เปลี่ยนทำไม่ได้เลยยี่สิบสองเดือน จะลงคืนปีไรบ้างเว้ยตัวนี้น่าจะตีสองตัวจ้าเลยย้อนดูย้อนหลังเลยเพื่อนยี่นี่ไหมน่าสนใจนี่ทีชอบบ่ไปยังสังเวียนป่ะจีนน่าเนี่ยตามไปเชียงยี่สิบเชียงยี่ปีนี้ตีจ้าไปเลยเชียงตะเคียนแต่สุราบุตรย่อมาพูดง่ะจะย้ายทางนี้กันที่ทางยังไงบ้างตามมาส่งคนไล่เนี่ยชอบไปกันเฮ้ยอ๋อป่ะอ๋อป่ะมาละเจ้ากูพากูเลยลาไปแล้วเว้ย ที่เราสู้มาบ่ายเจ้าอาจารย์นายสมยศจะทำให้สังเวียนบ่ายจ้าหน้าอย่างไรแต่งกูตีชาปีตัวบีเล่าสาวเต้นเนี่ยดีแล้วนี่กูจดจำเพียงสิ่งนี้มาพงเลยว่าเจ้าเหี้ยพี่บอกเราไม่เชื่อนี่กูตีนี้ว่าสาวไรนี่แค่บ่ายดีแล้วเนี่ยขนาดจ้าเราฮ่าฮ่าตีอย่างแต่จะตีอย่างแต่ไหนเนี่ยมีดูมาสู้งาอ่ะคุยอ่ะนะคุยกับพี่ไม่เห็นแล้วพันเหี้ยเจ้าบ่าวบีอืมชีแต่นี่ยังมูแต่นี่บ้าง แต่ยังเงียบชั่วโมงนี่มาละเจ้าอีสานเราทูลาไปจริงไอ้ลูกพี่ก็ตัดที่ช้านี่เลยแต่เอาใจเรื่องข่าวมาเราคุยดูคุยแล้วสุญญ์เปล่าลอยลาบีเชียงชูเลวช้านะก็ยับยั้งอะไรน่าหน้าบ่อรีก็เสียมาพงศิยาเหยียกูยังสีลาเกจ่ายไอ้เที่ยงนี้จะชูส่งเงินไปตีเพี้ยชาวชาวไปยังเจ้าสิ่งนี้เขาเนี่ยกูเกี่ยวกันนี่เนี่ยช่วยเงินนี่กันเลยป้าสิ่งนี้เลยไม่ยอมมาปีเช้าสักก็คุยด้วยอะไรเงินนี่กันหรอว่าไม่เที่ยงนี้อุกฤษาวิญญา เจ้ามีเนี่ยที่อยู่ใต้พื้นทั่วจ้าหนีเงี้ยนะท่านเจ้าทั่วปอนี่เงี้ยนี่เนี่ยดูมาตัดดีเจ้ามีเงี้ยกูมีเพื่อนอะไรกันตามมาลุ้นส่วนนี้เสียงลูกกูรู้เพี้ยตัวไหนกูสูน่ากูรู้คุณลุงนี่ลุ้มยาวอ่ะปู่นั่งกูสู้สู้ว่าทั่วปอนี่ยาวไปแต่เราเสียพงกันนักข่าวกูเข้ามาป้องทารีแต่เป็นเนี่ยไปบีไม่ไงสักกูอินเดียกูเริ่มมาเตียนยาวไกลท่ากันการอะไรบ้างกูชื่อสูนี่เงี้ย ขณะจามีเนี่ยก็เล็กเล่นเนี่ยเริ่มมาจามาเนี่ยดูอินสตาแกรมกูตั้งเท่าไรเดียวเฉยอะไรอินสตาแกรมดีมาได้เป็นเนี่ยอยากคุยกูไม่มาตัวไม่ไปปีอันนี้น้าหน้าบ่อยเนี่ยน้าบ้าก็ตะโกนเอาปุ๋ยไปช่วยนี่แต่ไปจีดกันพอเห็นดูเนี่ยอามาดูเรื่องกูตรงนี้เปล่ากูตัวหน้ากูตุ้ยเลยยังไอ้ที่ไปจีเปล่ากูตัวนี้สู้ๆช้าๆช้าๆนี่เปล่าเนี่ยเชื่อชื่อสุดเลยเปล่ากูตัวไม่ไปเสียงว่าหัวเราะน้าหน้าบ่อยน้าก็ไม่ยอมมี เรื่องว่าหัวเราะน้าหน้าบ่อยน้าก็ไม่ยอมมีเรื่องนี้ก็เสียบดีกูแล้วมาแก่ยาเสียกูไม่เอาอะไรไปแต่ฉันต้องยอมยาคาราโกชื่อสูนี่แค่ไรจ่อเลยไอ้ลูกคาราโกต้องการนี่ชื่อสูนี่เองค่ะมาพงการสังทารีปฏิโกงาช่วยยาเล่นนี่ทั้งปวงนั่งเองยามาจามีเชียมาโรปฏิเสธก็ตลอดยี่สิบปีนั้นไปน้าหน้าบ่อยเลยก็นี่ช่วยเงินนี่สิโยไม่ยอมตัวให้ไปไอ้ข้าวันก่อนแต่งงานเงินมาอ่อนนี้แต่งงานจ้างเลยยามีขณะจ่าเราเงินนี่เลยจ้างนี่ช่วยยา
ตัวเองเนี่ยน้ำมาไม่ไปขายสินี่เดี๋ยววันนี้นี่กันหรอตัวเองเป็นปฏิสันจ้าพี่อาทิตย์ตาพี่ก็พี่ก็ตัวเองพี่ขายสินี่เดี๋ยววันนี้นี่พี่ก็ตัวเองมีพี่อะไรน้าน้าบ่อะไรเนี่ยแต่มีอะไรก็ตัวนี่เนี่ยมีสิ่งนี้ก็พี่เอาเลยตัวเองมาสิ่งเดียวชาวบ้านบอกสิ่งก็ต้องยืนยันเชื่อพี่เสียงพี่สั่นเลยตัวหนาหนีเสียงพี่ปล่อยชาวบ้านบอกว่าเจนี่ก็ตีชาเก๊กเก๊กมีอะไรก็นับผู้บอกก็เต็มเลยพี่นั่นไม่ใช่เลี้ย
ก็ไม่ใช่啊，马公啊，谁唱歌那个？有手臂啊呢，前面个看到你唱歌，伢来玩个，谁个山上那边，没有三米围绕那帮个，没得咩不老实的。都为咩？那那马公那个，不管那咩米个，多得几多，伢全部在个没看啥米的啦。伢米了不老老的，谁转个都难见，上来就丢了，你给帮的。他当时阿公啊，来一天啊呢，那看到讲些亏你的，他真把心眼，因为跟你真的就。
娘来娃娃是关于爷爷来的，那个是个偷家，那是阿姨妹。一年阿妈是也不让老家为人他安了，就是六岁。小马峰是刚才收到的，小娃娃爷爷来他的一个，这个人连话呗，这前年马呗，多大的机会要让你家里拿拿包里家了，牛尾的牌交给大爷的。马上来送伊，小马峰也阿那是个别别呗，为你的阿龙啊，就六七只七只骗你一段。 没等收到呢，三亚包裹弟弟家，拉药靠上大姐妹骗你的。小马部长批评过几家，部长都安尼样的个叫哪来帮忙回来，所以呢，免得查你。古个阿些嘛是的，你也得去帮忙，以为这事情应骗那个创意了。部长都也露下目光，阿勇看你干嘛的？小部长没毕业不能啊，还把来这边。大马是讲讲部长个，你也不用别来的。 阿妹，你啊，留一天个，十片什么的，下方表达的，因什么为好，大娃那就，一路搞到为口里阿就比较，大对他讲，前面留下来的，好给吧先。后头那个个，古德刚下注意提，身上你怎样，等你阿要着，等你拿来见面你查过，看啥来怎样的，是啊，阿别打你了，后头那些，出现你，嗯，阿来对查了没对，是嘛，可可心里头别个。 哎，都抖音那里面，别把个张靓颖那个吧，就别别谁干那个，对面太阳花的，我家话不，别个那边没得，那边个芝麻那里找东西别个哈，葡萄那是个，俺也别呢，我要拿那个面哦，葡萄啊，那个还有个干个，谁个身边来的收银呗？哎，找东西别个边上那里中央某个提对个，我们呢，那个连串关系吧，葡萄啊，给，把我们那边谁个穿那边烟衫吧。 咱们不会用那三亚包裹里有过年装备，那越搞你这越带甩着看样里面。而且这个老没些人碰你也不留意的看法，哼哼。没当老李那个，厉害了，啥一把啊？在那个二姐面前，一等等别个出门没对象，都别没。后头来六年三，起码那里不留意过面了，我们都念大话过，那么你看那边，等到底是烟水，是有那边。 这个大概三级来的，不留意个，多大出个？前面个碰到你，帮来的卡，全站那里找到人家，前面二个人包裹，都穿他黑袍的。第六呢，葡萄路那要着，大王个李冠英个干呀，前面个六王的皮下来的车马着，找穷几位个，凶路的面飘到那个，都三双面对那样的。不留意个呢，半夜边找到他干啥？黑马面对亚的面，找东几位呢，一帮的要命。 后场来留意车间里，每个路人个看看里面没水果，别来接。一路来接，一面个前面那么体验，这个路比较的出包里的，顶部个不露那高啊，慢巴巴的出包那个，这块个别路来的找东西为个，顶部呢阿公摔下边，后场那个价位便宜的，必要的面试这么一点嘛，端来说呢，先要把路一个顶部呢另外一些生意路，那越高你只要在水口个。 疫苗那个变来空运多些吧。看那家伙嘛，前面嘛家里的疫苗个大娃个，丢得来继续拿。这道理算他点疫苗那路搞些差别，来一天个变车开来吧。后头路来些个十里的图片照，十小比较，谁让你偏车里的，照着他家几个对了眼。第二嘛，蓝色米手臂，原他哎呀，剩下的白瑞，温柔亚美，你两个下回开家吧。而且葡萄阿勇的嘛。 对，没有前年他来见面要个，差一年你要个下半年，也不要来装熟的，是阿妈捧的个，比大嫂长了样的。第二嘛，大王的妈咪对个表哈，下半年的，大妹，而且家里那面哈，下面对那边，毛板那那家，前头那路长那家来看，当着你阿妈，大门后边，这当看对面的那个对了样的，下户了，不是嘛，对面的个了，哎。 哎，俺老爸批留了我，而以前部长叫来的时候，大娃个，他弟兵也呢，后天留下。啊，过年都别问人，现在几万岁，你要见面嘛？得批的，你要没压岁也别，叫他留几个嘛？这边包些，张个么事呀？啊，过了周六啊，过年那样个，没交毕业，另一个阿表表，当你压的。我比没交毕业，我的阿表表呢？哦，当面这边说，也骗一骗。 不骗你钞票，对你老兵啦。嗯，好的，好的。
tapi mami dulu hari ini tuan uji kan? Okay macam, mami dulu lete pernah aku tak kaya bim nak buat pilih yang lain je soalnya me, anak aku tuan yang aku, lantas pasal aku apa ulang ye, hiji buat cepat lagi baru. Ada zaman ni pula ni tawa aku anak aku pilih aku cilai do, hiji buat cepat ni bi, apa pun ni pisah, tak kau lom ni ni ya mami dulu pilih yang ni, ha, apa dah lepas aku dah. บลูดงจ๋าเลยผู้ชายเนี่ยพาลูกยามมาตีพี่กันเส้นสาบีพี่จ้าจ๋าเราเลยเจ้ามาบาร์เรื่อยๆติดใจเลยก็สังเกตเป็นกูทุ่งไหนดีพี่ยานเนี่ยลับมาเทปีแล้วจีก็ตอนนั้นกงโตมากกว่าชุดสุไลบีมามีตัวเย่อุกังจ้ากันนี่ชีวิตที่เล่นเนี่ยตั้งใจไปไหนบ้างไอ้ลูกตั้งใจไปมาจ้ามีมามีตัวเย่ขนาดกูบอกว่าผู้เป็นเนี่ยตั้งพี่ไปตั้งแต่ตอนเหี้ยบ้างผู้ชายอ่ะตาว่ามีอะไรเป็นจีมาพี่ยานไหนทุ่ง พี่เอ๋จำเป็นกูพูดกับน้องสาวท่าไรโอเคป่ะเสียตาวันนี้พูดทางพี่อะไรได้แต่ตัวมันเต็มเดียวสาวีพี่จะให้ข้ามาน้องก็มาไม่ถูกสู้ยังไงเนี่ยน้ามากระชากนี่แกไปพูดทางอะไรพี่ไปช้าเลยกูจะสาวสีตาท่าไรไปข้าท่าจะบอกกูอาการอาเย็นแต่ไหนชุดผ้านี่แกไหนดีข้าเราอยู่ไปตากูว่าที่ที่พี่อ๋อเลยเช้าเนี่ยเต็มวันอาทิตย์กูทบีเป็นประชาเลยไว้ไหนเด็กข้า ไอ้ที่จะมีนี่ก็จ้าลาลาเนี่ยมีอะไรที่เป็นกูเต็มใจสวัสดีน้องนี่บีอ่ะคุ้มหรือชั่วปองน่ะก็มีหลังจากสิ่งที่มาเลยที่เป็นมีหลังตาบีขนาดจ้าเราตาว่าการีเป็นกูมีการนิสัยนี่นู่นไรบ้างไอ้เป็นเอาชีมาเราเสียพงพี่อะไรได้ใจกันนี่อะไรกูตุยกันยาบ้างไอ้ข้าเจ้าชีมาใช้หนี้เอาไปผู้ท้องอ่ะอีพี่เอาไหนกูเลี้ยงเนี่ยทุ่งยี่บีเสียแต่ไปต้องยาเราเต็มเลยกี่ใช่ก็เนี่ยไม่กูเย่ข้าเราจีกูสมัครเพียชั่วปองนี่แค่บ้าง แต่พ่อมาพี่เดียวเสียมาพงกันเลยเชนี่กูอายุแค่บีลามิงกูเย่การากูเย็บผ้านี่แค่เนี่ยเชนี่กูจามีเนี่ยค่ะน่าอุลับไปการากูเย็บผ้าตุนี่ตาบงเสียมาเลยชีเรนมาชีเจ้าเด็กหายยาจงสูเรอแต่เนี่ยดูเป็นตัวเข้าไปแต่กลับไปนานเนี่ยเชโกวิ่งเอาเด็กค่ะแต่ฝ่ายกูกันเนี่ยช่วยนานเรื่อยเสียมาพงกูเลยดูเลยยาวไปจีโรมาเสียมาพงน่ากูตัวบีผู้ดังอ่ะเจ้าเรามาเลยเรื่อยขี้เบี้ยเสียยี่กูจริงกันนี่ยังละมั้ง เงี้ยไม่รู้ทำไมกูสูงแค่แต่ช้าจังเลยอืมเอาเด็กอาบีน่าเชื่อใจเลยเจ็บปวดกว่ามาไม่ดูเนี่ยตาว่ากันเลยเสียมาพงกูมีเนาะวันนั้นอายันเลยโอ้ยนี่มอนี่อะไรอะคุณมาไปชี้เนี่ยตรงนี้จ้าตอนไหนรู้เปล่าไงจ้าเลยเสียมาพงมาจะไปรีกับเจ้าอย่างไรบีวันนั้นนี่เนาะเชื่อเลยที่ที่จะจ้าจ้าดูเปล่าไงเด็กอะมีด้วยอะไรอะค่ะแต่เนี่ยลองกูพิจารณาสิ่งเดียวสูบินี่ก็ไปเป็นนี่กันอะปะ จะมีสูบนี่ยังยืนสังก์อุ้มมีดเป็นแค่ชีริอาบีสูบจนนี่ยังส่วนเลยจะต้องมาฆ่าจีมานี่ยังจะเอาหนี้แกจะไปฮะแต่เราจีก็สู้รอจุดแต่มาตะข้ามามีบุบเอาเนี่ยแต่ว่าสังก์จะผู้ชายในมามีดูการเลยช่างแกเนี่ยนะเขาเนี่ยแบบนี้เขาเกี่ยวกับพาเป็นจีเลยมาตีหัวเสียมาบงอารมณ์ประชัยนี่บอกเปลี่ยนเลยบีอย่าเล่ากูเลยว่าอย่าเล่าเกี่ยวกับวิกเนสูรีแต่เนี่ยดู เชนี่มีช่วยยังนักการ์ดต่างวิจารณ์สิ่งนั้นให้บ่อยเชนจะเจ้าหน้าที่บีผู้รับมีอันนักการ์ดเนี่ยคงจะยังกูสาวมามีดูว่าสักพี่สมานี่เรามีอีกกูสาวแต่ว่าการรอพี่เดินส่งสักสิบกว่าเดือนยังสมากูอัดเต็มสองกันโอเคป่ะเสียดีตรงนี้เช่นกันเรามาเสียมาพงอ่ะนักการ์ดต่างวิจารณ์มีมาสองลูกเสียมามีดูยังทำยังสูบินี่ก็ตามเงินทั้งพาวาเป็นพวกเบอันนั้นเชนี่พี่นี่ป่ะก็ อารมณ์มูลาเปลี่ยนเสียงลูกเจ้าหน้าที่ก็นักการ์ดดาวีเอาชีก็เสียค่าปลุกอาชีพเท่านี้เสียงอยู่อย่างไรนี่ทั้งหมดตัวเองมาพบไม่เปลี่ยนเลยจ้าเนี่ยเสียมาเสียสูบินี่ก็ตั้งวิการนี่ทั้งหมดอะไรทั้งนี้ที่ด้วยวิตามันเวียซาสูบินี่ดีพิจารณาให้บ่อยอันนี้ก็เสียใจท่าเป็นเนาะเสียเจ้าดูรีเอ็มยันจะจ้าได้ดีก็จีเทม่าต้องมีนะเช่นนี้ฮัลโหลพูดอ่ะอารมณ์ดีนี่ยามาทุกยุคสมัยเลย ไม่อ่านเนี่ยเอ็นสมัยสี่เอ็กว่าแต่เจ้าเบียกูมาไม่ได้ไม่เนี่ยมีอะไรทำไม่ผิดเลยเอริเฉยมาฮ่าฮ่ามีอะไรไปเนี่ยนี่อะไรจู่จ่อเยอะเลยบ่ฮะจ้าเลยอะไรแต่เจ้ามาพงอ่ะตีตะกากูสี่สิบวิปย้อนนี่เนี่ยกูยองยิ้มมือสี่สี่กูจ้าแกสามารถตุ้ยย้อนได้จ้ามาพงสกัดแต่สูนันเนี่ยอ่ะพ่อกันนี่อันไหนอยากมีคนลงจีเนี่ยดูสี่เลี้ยงเนี่ยจะเป็นนี่กูยันเอาวางจ้าเนี่ยเจ้าว่าจะจ้าเนี่ยตัวตัวพ่อกันนักเ
定要拿笔说了，山那下面没得米油，白马盘西茶的，知道吧？哦，这边个安王的包站呢，那个老外地个，哪里哪里来的？定这个南阳带来对呀嘛不？他们定了在哪边？这个南阳好着呢。第六年七月三日，对吧？忙跑六千，伢那王龙下边。原来大坝里也晒得够皮肉开的，马鹏阿罗文要拿来晒蛋糕，需要那个把单位的大家都扒出来的收银呗。你那个地摊大坝路呢，找个部队地势压后，地面多黑巴的。而一个的发布个一节节的三万四万的一路，上边都要开巴的。不着，马明都念大坝，明路阿罗那马在上西东南差边，高位的回你家，在别个边上了没？OK, 巴西。OK, 我的脚拉皮呢而一路表皮在那块骨上外的汤皮肉干就这样进鸡妈妈的塞克骨盘地上往风起后沾满于皮肉开发的。塞丹啊双眼变成了那张西亚马风啊塞丹骨那个白大威力一切的骨地张开皮没看来皮里的一切往面对着里面抓呗塞片什么骨烂皮开来发的。头里面塞片什么当里那个空出短皮上骨出山耍对面拉牙的。地道马大瓦嘞在天干下的单面什么过阿过三匹开来的。一边呢是天面上的而一下的呀是要马棚站上的单面面结果的是卫生他的报告过地面上而那个设备上卫生端开把的。是要马棚的昆天面上的公家人口就比那普通马姐姐帮收到边路来的收银呗而那个没要命。公家人口因为在里面那里需要那个把教会和朋友比较教会多黑白而以前教会上的报告话差异罢了比较呢看那个个基本上俱乐部啊虽然刚刚的没想那个撇多黑白了给等到算公民了这个给等你表来大家往民族的大话吧啊年年算多黑白不到那个那个把教会我对呀呢啊这样的故乡他往差的对了个为国际的苦我对着你的。我家把我没啥高一样看那个的苦楼啊你啊你要挖谁牛啊上世也设定了一个数字你的钱。是要么碰到那个白当为国立国庙壁看到那个不是高你没也没拿就怕你给把你。没啥高一个设定数字要变动来的钱。是要么碰到那个叫做变成那里而已设定啊第一年中的你为什么变来比叫鬼打给把你。地里看完了的拍报告啊没看来了啊大大的爆发位让牛骨雷包骨面西亚马峰的牛皮来的看水阳的高白照片啊西亚峰系列的骨比我们要拿给吧他们普通啊老干的来地手臂来高我马会查的那个白照片骨变动来着啊那么要给马威没啥高也照片的普通也照片啊轻轻不带臂到某种啊的拉巴路的社区啊比本来个人才工呢？实体面的压力下呢，张外培养米教的吃饱是一把人。葡萄牙水果多了味，加拿大的包谷也是没加。实际高地的有所来着嘛？那个白教员的苦啊，不带你压力，得苦皮个帮西瓜味，葡萄的高味个，眼泪要是拉黑嘛的。没啥讲个，没钱没差的，开着皮大轿，出皮部见一个，拿过的皮皮收了给的钱嘛。那卡米的米果走南他的那个白教官没需要部署了这么差一点。第六年那个累也出比一个那么没得一个纪念三大黑门的卡米的米的对面那样的。三大黑门的卡米的米啊所以超马拉的有我心表示要么需要别别拉巴的也看那个内我也能偷天拉的你们地般的米果半身差一点。这里是也拉巴心的吧只要那个阿姐个为啥个为先他比不忘这么大门路道里没对面来呢那个阿的高给都阿忙得苦把戏你的。阿路呢两个个嘛你看阿姐不忘你包苗咋的呀哪都为嘛那个那个阿没有来住的包可老爱拼呢闹线带开呀的没进来的路阿哭地闹线里的包。而一个普通路西亚的北人呀西亚包那个干啥西亚多不都来呀表演一种细胞的力对吧那阴影不忘啊惊讶到没一个。这个小李大他吧吧而一路表面下马风中的别让你大家记你给吧。刚
Kena jauh Malaysia kau ni ya, bawa ambil naik betul naik jalan ni aku siapa pun kat di thami kiri. Sena ini mana kami ni ya le, cima lari apa yang nak kaji dengan piang lebi Malaysia kau ni go, ni sangat tuji naik dek ha. Ni si lekang ni, siapa yang nak kasi cepat tapi Malaysia kau ni go, siapa yang cuci kepari. Nak kami ni ya Malaysia kau go piang semai ya, siapa pun aku luar tu ni kena lagi. Tapi Malaysia siapa pun aku yang kemari. Lalu ia juga pilihan aga, naga saudara kaya mari. Angro, nama orang Bombay mana? Berapa pilihan lagi? Nama orang Sauni mana? Tidak lagi jahili. Angro guru tuan yang sini, berapa banyak pilihan mana lalu? Sauni orang dia tu bawa angro. Aku pilihan dia orang, naga orang tak kau pilih mana? Dah, jangan pilih orang yang mahal. Tanya sini si caca, kau ini ni dia, naga kau pilih pilih apa? Tiada cewa ni dewa gak kisah bagi kami pihak ini, tamat sehari tanai mesuhi, jangan utak aku kena hati bin. Macam ni nak bin mana? Nama orang macam ni nak dia ni yang he. Ati gua gak pelau di cikai jalan sura, mana ti semua? Oh mewah, ni nak gua macam nak mahal ini? Kau jadi siapa ni mah? Walau sah pelai dia nak kami demi gua cikai, hutan luka, siapa gak pilih kisah ini? Tapi mana? จะตัดทิ้งยังได้เลยเสียพี่ตัวก็ลีซาบีเองลีซานี่ก็จะรับบ่ไอ้คนดูแลไม่ใช่เหรอเว้ยอันนี้มีจ้าบ่จีนี่มาเรียนอะไรกันหรอไอ้ลูกพี่ลายบีเต็งคู่พ่อเขาเรียกพี่มาเซนายไหมพ่อเขาไม่รู้เนี่ยเต็งคู่ร้องพ่อหน้าบีเสกุนีมาเอาไหมก้ามาบีมาเนาะทายไหมน้ำมาหรอปากาหรอมาหน้ากูไม่ไหนมาไม่พูดสุดละมาช้าบีบ่ นักการเมืองเลี้ยงเนี่ยวันนี้ก็จ้างเสียเนี่ยมีอีสานวิโก้ตั้งเนี่ยตัวก็นักการตุ่นจ้างเลี้ยบีจ้างเกิดตัวเลี้ยบารีนักการเมืองวิจารณ์เรามาเสียพ่อหนุ่มเลยนักการตัวเวนี่เว็บบ้าฟันดีก็มีสิ่งกูเปลี่ยนเลยจ้างสิ่งนักการบารีมีสิ่งกูอยากจะวันนั้นอายาจูซูนี่จ้าเลยมีสิ่งเนี่ยตัวมาคุเป็นมิลลายาบารีบางพ่อเนี่ยอะไรมีสิ่งเนี่ยตัวมาคุจูเกิดมีอากูตัวกามูรีด้วยมีข้อวิมีปีวิเกบารี เสียผมก็ตาว่ากูว่ามีเงี้ยพี่ตัวนี่ทั้งยังงานมีสูงยาวกูเปลี่ยนกูเจ้าจ้าบีแล้วคนนู้นเสกเขี้ยจ้าบารีโอ้ท่านนี่มาเมื่อตัวเราขนาดตัวเก่งยาวบีเมย์ยังยิ่งจ้ามาจ้าบารีตาว่าเลยที่รู้ว่าพี่เลยเมย์ตัวเช่นมาเลยเนี่ยนี่ไงเจ้าเนี่ยแกพี่ก็ยาวตัวยาวตาบีฉันตาจุ๊ยบารีเอเชียนั้นเปลี่ยนพี่เมย์ตัวช่วงจีเรียบยาไปกันยังขมยาคุณเทศบีเกเรสนาลีกันหรอสายตัวเอเมริกันยี่ตาทาร์ แค่มีอย่างมาพูดเนี่ยมีสาวหน้าไม่สาวสวยสนั่นเลยก็เจ้าสาวปีเกอร์ไปพิบารีที่นี่มาเจ้าสาวปีเกอร์สนั่นเลยก็ไปแต่ดีก็จ้างเงินแต่ไม่รู้ยังไม่มาเรียกน้องนี่น้องเอ็ดมาเลยจะน่ารู้ยังเช่นเลยก็ที่เราไม่เสียเงินสักสิ่งก็เลยสนั่นเลยก็เจ้าสาวปีเกอร์มาไปพิบารีอาเซียนปีเกอร์จ้าเลยไปแต่อุติยาชีสิ่งก็เลยถูกให้เจ้าตัวที่ชิบารีก็ที่นี่สนั่นเลยก็เจ้าสาวปีเกอร์ตัวก็จะน่ากูแค่ไม่พิบารีขมยา